ދެން ވާހަކަ ދައްކާނީ ކަލާފާނު ސްކޫލްގެ ދަރިވަރު ރާޔާ އަބްދުލް ރައްޒާޤް. އުސްތާޒް އިބްރާހިމް ޝިހާބް މި މައުޟޫ. ބިސްމިއްލާހިއް ރަޙްމާނިއް ރަޙީމް. ކައުނާ އުޑާ ބިން ހަދުވަހުން ހެއްދެވި އިލާހަށް ޙަމްދުކޮށް، އަވަދާނަވީ ކައު ސާހިބާ ޞަލަވާތްތަކެއް އަމުނާލަނީ. ދިވެހި ބަހުގެ އެކަޑަމީގެ އިސްވެރިން، އިއްޒަތްތެރި ފަނޑިޔާރުން، ވަޑައިން ތިބޭ އެންމެހާ ޙާޒިރީން، އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު. އާދެ، ދާދި އަވަހަށް ނެތި ފަނާ ވި ކަސް އަގެއް ނެތް ޖިސްމުތައް، ތާއަބަދު ދެމި ހުންނަ ހެޔޮ ޒިކުރާއަކަށް ނިމުމެއް ނެތޭ. އާދެ، ޅެމުގައިވެސް ހާމަވެގެންދާ ގޮތުގަ، ދުނިޔޭގެ ބައެއް ހަނދާންތަކަކީ މަޑުމަޑުން ފަނޑުވަމުން ގޮސް، މީސްތަކުންގެ ހިތްތަކުން އެ ހަނދާންތަކެއް ފޮހެވިގެންދާނެ ހަނދާންތަކެއް. ނަމަވެސް، އެމީހެއް ޤައުމު އެމީހެއްގެ ސަބަބުން ކުރިއަރާ، މޮޅުވެ، މިނިވަންވެ، މަޝްހޫރުވާ މީހުންނަކީ އެ ނަމެއް ޒަމާންތަކަކަށް ވިދާނެހެން ދެމިހުންނާނެ ނަންތަކެއް. މިފަދަ ނަމަކަށް ދުނިޔެ ދެމިއޮތްހާ ހިނދަކާވެސް މަރުވުން ލިބިގެނެއް ނުވޭ. އަޅުގަނޑު ނަޒަރުގަ އަޅުގަނޑުމެންގެ ދިވެހި އަދަބިއްޔާތުގަ އެ ނަމަކަށް ދުވަހަކުވެސް މަރުވުން ޙައްޤުވެގެންނުވާ އެއް ނަމަކީ އަލްއުސްތާޛް އިބްރާހިމް ޝިހާބްގެ މޫރިތި ނަންފުޅު. ސަބަބަކީ އެމަނިކުފާނަކީ އަޅުގަނޑުމެންގެ ދިވެހި އަދަބީ ގުލްޒާރަށް އެތައް ޚިދްމަތްތަކެއް ކޮށްދެއްވާފައިވާ ބޭފުޅަކަށް ވާތީ. އެމަނިކުފާނު ވަނީ އަޅުގަނޑުމެންނާ ހަމަޔަށް ތަފާތު ޅެންތަކެއް ދޫކުރައްވާފަ. އާދެ، އަޅުގަނޑު މިއަދު އިންސާފުކޮށްލަން ހަމަޖެހިފައިވާ މައުޟޫޢަކީ ޅެންވެރިކަމުގަ އަލްއުސްތާޛް އިބްރާހިމް ޝިހާބް. އާދެ، ޅެންވެރިކަމުގަ އަލްއުސްތާޛް އިބްރާހިމް ޝިހާބަކީ ރަން އަކުރުން ފަވާލެވިފައިވާ ވަރަށް ކުޅަދާނަ ޝާއިރެކޭ އިނގޭތޯ. އެމަނިކުފާނަކީ ޠަބީޢީ ޝާއިރެއް. އެމަނިކުފާނު ވަނީ އުމުރުފުޅުން އެންމެ 17 އަހަރުފުޅުގަ ޅެން ހައްދަވަން ފައްޓާފަ. ކޮންމެ މައުޟޫޢަކަށް ވެސް ފަސޭހަކަމާއެކު ޅެން ހެއްދެވި އިބްރާހިމް ޝިހާބް ވަނީ އަދަބީ، ތާރީހީ އަދި ޤައުމީ އެތައް ޅެންތަކެއް ދޫކުރައްވާފަ. މި ޅެންތައް އަޑުއިވުމުން އަޅުގަނޑުމެންގެ ހިތުގަ އުފެދިގެންދާ ޖަޒްބާތައް އުތުރި އަރައިގެންދާ. މިފަދަ އެއް މިސާލަކީ، ހިތުން ޝުކުރާއި ތައުރީފާ އަދާނުވެވޭ ވަރެއް ނޫނޭ، މިތަން ފެނުމުން އަލުން ޤައުމީ އަސަރު ނުކުރާ ވަރެއް ނޫނޭ. ކިހާ ފުރިހަމަ މިސާލެއްތޯ، ކިހާ ބަލާޣަތެއްތޯ. އާދެ، އަޅުގަނޑުމެންގެ އަދަބިއްޔާތުގަ އެންމެ ފުރަތަމަ ނެރެވުނު ލަވަފޮތުން ފެށިގެން އަދި އަދާ ހަމަޔަށް ނިކުންނަ ގިނަ ނޫސްތަކާ މަޖައްލާތަކުގައިވެސް އެމަނިކުފާނުގެ އަދަބީ ޚިދްމަތްތަކުގެ ތެރެއިން ޅެންތައް ހިމެނިގެން ދާ ކަމަކީ، އެމަނިކުފާނަކީ ޅެންވެރިކަމުގަ ކުޅަދާނަ ބޭފުޅެއްކަން ހާމަކޮށްދޭ އެއް ހެކި. އާދެ، އަލްއުސްތާޛް އިބްރާހިމް ޝިހާބަކީ އެހެން ޅެންވެރިންނާ ވަރަށް ތަފާތު ޅެންވެރިއެއް. ވަރަށް އާދަޔާ ޚިލާފު ޅެންވެރިއެކޭ އިނގޭތޯ. އެމަނިކުފާނު ވަނީ ބޭރު ބަސްބަހުން ލިޔެފަ ހުންނަ ޅެންތައް އަޅުގަނޑުމެންގެ ދިވެހި ބަހަށް ތަރުޖަމާ ކޮށްދެއްވާފަ. އާދެ، މިކަމުގަ އެމަނިކުފާނު ވަރަށް ކުޅަދާނަ. އެމަނިކުފާނަކީ ޅެންވެރިކަމުގަ އަރާ ހުރި ތަރިއެކޭ ބުނުމަކީ ދޮގަކަށް ނުވާނެ. އެމަނިކުފާނުގެ ޅެންތަކަކީ އަޅުގަނޑު ކުރިން ވެސް ދަންނަވާލި ފަދައިން އިބުރަތުން ފުރިގެންވާ ޅެންތަކެއް. މިފަދަ އެއް ބައިތަކީ، އާދެ، ކިތައް ފަހަރުގެ ދަންޖެހުމުގެ ވާގަނޑަކަށް ބަނީ މިއާދަމު ނަން ކަރުތަކަށް އުކޭ ގުލްހާރު. އާދެ، މި ޖީލްގެ އުސްތާޒެއް މި ޅެމާ ބެހޭގޮތުން ވާހަކަ ދައްކަމުން ވިދާޅުވަނީ ކީކޭތޯ؟ އާދެ، ތައުރީފަކީ އިންސާނާ ވަރަށް ބޭނުންތެރި އެއްޗެއް ކަމުގަ، އިންސާނާ އަބަދުވެސް އެހެން މީހުންގެ ތައުރީފާ ހުޝާމަދަށް ބޭނުންވާނެ ކަމުގަ، ނަމަވެސް މާގިނައިން މީހެއްގެ މައްޗަށް ތައުރީފް އޮހެން ފަށާފިނަމަ، އޭގެ އާޚިރު ނަތީޖާއަކަށް ވެގެންދަނީ، އެ ތައުރީފުތަކުން ގަތާލެވޭ މާބޮނޑިތަކުގެ ވަގުތީ ވަހަށް އިންސާނާ ހެއްލިގެން ގޮސް، އޭނާ އަމިއްލަ މަގުން ހަލާކުވުން. ކިހާ ފުރިހަމަތޯ؟ އެންމެ ސޮދަރަކާ އެންމެ އަޖުޒަކުން އެމަނިކުފާނު އަޅުގަނޑުމެންނަށް އެ ބުނެދެއްވީ ކިހާ ބޮޑު އިބްރަތެއްތޯ؟ އެހެންކަމުން އަޅުގަނޑު ދަންނަވާލާނީ އަލްއުސްތާޛް އިބްރާހިމް ޝިހާބަކީ ޅެންވެރިކަމުގަ ވަރަށް ފަންނުވެރި ބޭފުޅެކޭ. އާދެ، ޅެންވެރިކަމަކީ އަޅުގަނޑުމެންގެ އަދަބިއްޔާތުގެ ފިރުކެން ފެށި ދައުރުގަ ހުތްއަލި ދީދީގެ ޚިދުމަތުގެ ތެރެއިން އައި ޚިދުމަތެއް. އޭގެ ފަހުން އެތައް ޅެންވެރިންނެއް، އެތައް ޝާއިރުންތަކެއް މި ވުޖޫދަށް ނެރިފަ ވާއިރު، އެ ޝާއިރުންނާ އެ ޅެންވެރިންގެ އަދަބީ ގަލަންކޮޅުން ވަނީ އެތައް މަނާޒިރެއް އަޅުގަނޑުމެންނާ ހަމަޔަށް ދޫކުރައްވާފަ. މި ޅެންވެރިންނާ ޝާއިރުންގެ ޚިދުމަތްތަކުގެ އަގު ވަޒަންކުރުމަށް އަޅުގަނޑުމެންގެ ދިވެހި ބަހުގެ އެކަޑަމީން ދަނީ ޖެނުއަރީ މަހުގެ 15 ވަނަ ދުވަހު ދުވަހެއް ފާހަގަކުރަމުން. ދަންނަވާލަންތޯ މި އަޅުގަނޑު މި ދަންނަވާލާ އިބްރާހިމް ޝިހާބް އަވަހާރަވި ދުވަހާ ގުޅިގެން ފާހަގަކުރަމުންދާ ދުވަހެކޭ. އެހެންކަމުން މިއިން ވެސް ހާމަކޮށްދޭ އެމަނިކުފާނަކީ ޅެންވެރިކަމުގަ އަރާ ހުންނެވި ތަރިއެއްކަން، ފުންނާބު އުސް ބޭފުޅެއްކަން. އެހެންކަމުން އަޅުގަނޑު ނިންމާލަމުން ދަންނަވާލާނީ ޚުލާސާ ގޮތެއްގަ ޅެންވެރިކަމުގަ އިބްރާހިމް ޝިހާބް އަޅުގަނޑުމެންނަށް ދައްކުވައިދެއްވާފަ ވަނީ ދުވަހަކުވެސް ފަނޑުނުވާނެ އަލިކަމެކޭ. އެމަނިކުފާނަކީ ޅެންވެރިކަމުގެ ހުނަރު އޭގެ އެންމެ މަތީ ދަރަޖަ ލިބިވަޑައިގެން ހުންނެވި ކުޅަދާނަ ޝާއިރެކޭ. އަދި ހަމައެހެންމެ ޅެންވެރިންގެ ދުވަސް އެމަނިކުފާނު ނިސްބަތްވާ ކަމަކީ، އެމަނިކުފާނަކީ މޮޅު ޅެންވެރިއެއްކަން ހާމަކޮށްދޭ މިސާލެއް. އެހެންކަމުން ނިންމާލަމުން އަޅުގަނޑު ދަންނަވާލާނީ، ޤައުމަކަށް ކުޅަ ޚިދުމަތެއް މީހާގެ ނަން މަތިވެރިވެދާށި. އާކަމާ ތާޒާކަމާ ފެހިކަން ނަމަ ދާއިމްވެދާށި. ވައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު. އިބްރާހިމް ޝިހާބް މަޝްހޫރުވެފައިވާ އެހެން ދާއިރާއެއް އިނގޭތަ؟ ވަރަށް ކުޅަދާނަ ވާހަކަ ދެއްކުންތެރި. އެހެން. ރާޔާ، ވޯޓު ދެއްވުމަށް އެސްއެމްއެސް ކުރާނެ ގޮތް ކިޔާލަދެންވީ. އަޅުގަނޑަށް ވޯޓް ކުރުމަށް އެސްއެމްއެސް ކުރާނީ ޖީއެމް ހުސްތަންކޮޅެއް ދޫކުރައްވާފަ އަޅުގަނޑުގެ ނަންބަރު ކަމުގައިވާ 0330އަށް، 0 ޖެއްސުމަށްފަހު 4888އަކަށް. ޝުކުރިއްޔާ. ރާޔާ ފަނޑިޔާރުން ދެއްވާ ކުލަތަކަކީ ފަސް ރަން.